โปร่งใสนะ หรือว่าแออัดสะอาด หรือว่าสกปรกนะ ฉะนั้นก็คนเมืองของเฮาเนี่ย บรรดาท่านผู้ฟังตังหลายนะ อย่างวันคลีนนิ่ง วันสแกนความสะอาดนี่นะ เทศกาลมหาสงกรานต์เนี่ย ก่อนปี๋ใหม่นี่นะ ก่อนตี้จะ 13 14 15 เมษาเนี่ย ป้อบ้านแม่บ้าน คนเฒ่าคนแก่ต่างๆ เปิ้นจะ คนเมืองเฮานี่จะเผี้ยวทำความสะอาดทุกสิ่งทุกอย่างในบ้านของตั๋วเองเนี่ย ตี้หลับตี้นอน ตึงหมอน ตึงมุ้ง ตึงสะลี ตี้นอนต่างๆ นี่นะ เนี่ยสำคัญ แล้วก็อารมณ์ ตี้อยู่อาศัยแล้วก็เป๋นอารมณ์ อารมณ์นี่ก็สำคัญเหมือนกั๋นเน่อ บรรดาท่านผู้ฟังตังหลาย จะตุ๊กข์จะสุข คือปัจจุบันเนี่ยมัน เฮาหันสังเกตแล้วคนปัจจุบันนี่มีความอดทนน้อยนะ หงุดหงิดง่าย บ่ปออกปอใจ๋มา บางครั้งก็ โอ้ ฮู้จักบ่ฮู้จักบ่ฮู้ เอามีด เอากิ๋นเหล้าเมายา ไปแอ่วก๋านแอ่วงาน ดูดนตรี ดูฟ้อนรำต่างๆ แล้วเสร็จแล้วก็ทะเลาะเบาะแว้งกั๋น บรรดาท่านผู้ฟังตังหลาย ฆ่าแกล้งกั๋น ฆ่ากั๋นโดยบ่ฮู้จักกั๋นก็ฆ่าได้เนี่ย ตรงเนี้ยมันสำคัญเน่อ บรรดาท่านผู้ฟังตังหลาย นี่มันอารมณ์ อารมณ์วิปริตวิปลาส บ่สามารถตี้จะควบคุมอารมณ์ได้ แล้วก็อาจม นี่ก็คือ โอ้ย ก็เป๋นห่วงเหมือนกั๋นในปัจจุบันนี่นะ บ่ว่าจะยังอยู่ละเด็กละอ่อนเฮานี่ บรรดาท่านผู้ฟังตังหลายนะ สำคัญนะ แล้วก็สุดท้ายก็คืออนามัย นี่จะไปลืมว่าชีวิตคนเฮาจะมีความสุขนะ ก๋ายก็ต้องเคลื่อนไหว แต่ใจ๋ก็ต้องสงบนะ ถ้าก๋ายเคลื่อนไหวใจ๋บ่สงบแล้วแน่นอน บรรดาท่านผู้ฟังตังหลาย เดี๋ยวก็ไปเยี่ยว เยี่ยว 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 บ่ฮู้จะเอาอะหยังกั๋นนักกั๋นหนานะ ชีวิตคนเฮาเนี่ย บรรดาท่านผู้ฟังตังหลาย ถ้าเฮาได้อย่างตี้เฮากึ๊ดเฮาหวังนี่นะ โลกเนี่ยมันคงจะบ่มีตี้ไว้ละนะ ฉะนั้นจะต้องฮู้จักทำใจ๋เสียบ้างนะ บ่ว่าอย่างกู้วันเนี่ยอากาศก็ฮ้อน คนไทยเฮาก็พยายามตี้จะปลุกระดมกั๋น วุ่นวะวุ่นวาย เอาแบบนั้น เอาแบบนี้ คนไทยเฮานี่แปลก บรรดาท่านผู้ฟังตังหลาย เจ็บไม่รู้จักจำ ธาตุปล่อยแล้วไม่ยอมไปนั่นนะ เนี่ยมันมีปัญหาก็คือเรื่องวิธีกึ๊ด ฉะนั้นคนไทยเฮาจะต้องปรับเปลี่ยนวิธีกึ๊ดใหม่ ถึงแม้เฮาจะมีต้นทุน บ่ว่าจะเป๋นสถาบันชาติ ศาสนา พระมหากษัตริย์ตี้ โอ้ ในโลกนี้บ่มีตี้ไหนอะ มีหนึ่งเดียวในประเทศไทยเนี่ย แต่คนไทยเฮาก็ยังไม่พัฒนา พัฒนาอย่างอื่นพัฒนา แต่ที่สำคัญคือไม่พัฒนาปัญญา หรือว่าด้านความคิดต่างๆ เนี่ย บางครั้งเนี่ย อย่างเหมือนกับละอ่อน บรรดาท่านผู้ฟังตังหลายนะ เหมือนกับคนตี้บ่มีก๋านศึกษา บ่มีความฮู้ต่างๆ นะ แสดงออกมานี่นะ แสดงด้วยอารมณ์พ่อง เพราะลำเอียงพ่อง เพราะเกลียด เพราะจัง เพราะฮักพ่องนะ ฉะนั้นจ๋ำเป๋นบรรดาท่านผู้ฟังตังหลาย ตี้เฮาคนไทยตังหลายเนี่ย ควรจะมาเปลี่ยนแปลงวิธีกึ๊ดใหม่ จากตี้มันจังกั๋นก็หื้อมันเป๋นฮักกั๋นบ่ได้กา ได้ก่อ บ่ใจ้ว่าคนเฮามันจะมีแต่ความผิดตลอด มีความแต่ผิดพลาดอย่างต่างๆ คนเฮาเมื่อฮู้ตั๋วแล้วเนี่ย มันก็หาย บรรดาท่านผู้ฟังตังหลาย สิ่งตี้สำคัญคือฮู้จักจิตสำนึกต่างๆ เนี่ย คนเฮามันผิดพลาดได้นะ อาจจะครั้งหนึ่งในชีวิตอาจจะมีก๋านผิดพลาด แต่ถ้าเฮาฮู้แล้ว เฮาก็ปรับปรุงเปลี่ยนแปลงวิธีกึ๊ดวิธีทำใหม่นะ เพื่อตี้จะบ่หื้อคนส่วนนักเนี่ยได้เกิดความเดือดร้อนนะ เพราะปัญหาทุกวันเนี่ยมันเป๋นปัญหาส่วนบุคคลทั้งนั้น มันไม่ใช่เป๋นปัญหาส่วนรวม ตี้ส่วนรวมต้องมาฮับเนี่ย เพราะอะหยัง เพราะมันทะลักออกจากตั๋วบุคคล ออกจากในไอ้ครอบครัว ออกจากชุมชน ออกจากตำบล ออกจากอำเภอ ออกจากจังหวัด สู่ระดับประเทศ ผลสุดท้ายสู่ระดับโลกเนี่ย จะนี้เป๋นต้น เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ชีวิตจะมีความสุข ก๋ายต้องเคลื่อนไหว ใจ๋ต้องสงบ ก๋ายต้องเคลื่อนไหวจาใด ก็คือเรื่องก๋านออกก๋ำลังก๋าย เพราะในปัจจุบันนี่ โอ้ ก็เป๋นห่วงเหมือนกั๋นเรื่องก๋านกีฬา กีฬา กีฬาเป๋นยาวิเศษ ฮ่าไห้ ฮ่าไห้อี้นะ สมัยก่อนได้ยินเป๋นละอ่อน ได้ยินเสียงฮ้องเพลงนะ ฉะนั้นก็จ๋ำเป๋นนะ ตี้เฮาจะต้องเคลื่อนร่างก๋ายตวยนะ แล้วก็ตี้สำคัญก็คือจิตใจ๋ต้องสงบ ก็คือมีสมาธิ ถ้ามันฟุ้งซ่านก็หาความสุขสำราญบ่ได้ คนตี้ใจ๋บ่สงบก็เพราะกิเลส บ่ว่าจะเป๋นความโลภ ความโกรธ ความหลงนะ มันรบกวนอยู่ตลอดเวลา เพราะฉะนั้นเนี่ย ใจ๋เป๋นประธาน ใจ๋เป๋นหัวหน้า ทุกอย่างสำเร็จด้วยตี้ใจ๋ นี่พระพุทธเจ้าเปิ้นตรัสไว้แล้วนะ มโนปุพพังคมาธัมมา มโนเชฏฐา มโนมยา ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน ใจ๋เป๋นหัวหน้า ใจ๋เป๋นสิ่งตี้ประเสริฐตี้สุด ทุกอย่างสำเร็จตี้ใจ๋ จะตุ๊กข์จะสุขก็อยู่ตี้ใจ๋เฮาเนี่ย เพราะฉะนั้นบรรดาท่านผู้ฟังตังหลายนะ ในเจ๊าวันนี้ เกล้ากับผมอาตมาภาพนะ พระครูโสภณ ปริยัติ เลขาคณะกรรมการโครงการหมู่บ้านรักษาศีลห้าหนเหนือนะ ก็ได้นำรายการธรรมะรับอรุณ มาพบกับบรรดาท่านผู้ฟังท่านผู้ชม ซึ่งวันนี้ก็ออกอากาศตี้วัดอินทปัญญาราม บ้านกองฝาย หมู่ตี้ 12 ตำบลบ้านปิน อำเภอลอง จังหวัดแป้นะ เพื่อตี้จะมาอยู่กับชุมชน อยู่กับญาติปี้น้องมิตรแก้วสหายคำนะ จะได้จ้วยกั๋นแบ่งเบาภาระต่างๆ นะ ซึ่งก็ได้นำลูกเณรก๋องหน้ามาสี่ลูก สี่ลูกนี่บ่ฮู้ว่าอ่อนตั้งแต่โฮงเฮียนปิดปู้นเนาะนะ ฉะนั้นก็ในช่วงนี้โฮงเฮียนปิดแล้วเน่อนะ ละเด็กละอ่อนนะ อย่างตี้เฮาอู้ฟังเนี่ยว่าต้องระมัดระวังเรื่องฟืน เรื่องไฟ เรื่องน้ำนะ โดยเฉพาะอากาศมันฮ้อนนะ ก็เกิดอาจจะคือฮีทสโตรกนะ หรือว่าเส้นเลือดแตกในสมองต่างๆ ฉะนั้นก็ควรจะอยู่ในฮ่มในฮูในบ้านนะ บ่ควรจะไปตากแดด แล้วเมื่ออากาศมันฮ้อนก็บ่ควรตี้จะ โดยเฉพาะคนเฒ่าคนแก่เวลาเขาจะอาบน้ำอาบต้า เวลาเข้าห้องสุขา เข้าห้องน้ำก็จะไปฟั่งเอาน้ำหดหัวเตื้อนะ ตี้ตางตี้ดีก็คือเอาหดตังแข้งตังขา หื้อร่างก๋ายเฮาปรับก่อน เพราะว่าตี้บรรดาท่านผู้ฟังตังหลายตี้เฮาสมมุติฐานว่า เออ คนเฒ่าคนแก่เข้าห้องน้ำผันเลิศนี่นะ เออ หัวน็อกปื๊นพ่องอะหยังต่างๆ แต่ความจริงบ่ใจ้ บรรดาท่านผู้ฟังตังหลาย แต่จริงเนี่ยก็คือเรื่องก๋านตี้ถ้าเฮาฮ้อนเข้ามา เข้าห้องน้ำปุ๊บนี่เปิดน้ำลาดบนหัว หด เปิดฝักบัว หดหัว หดเกล้า หดผมเสร็จเนี่ย เส้นเลือดมันฮ้อน มันแตก บรรดาท่านผู้ฟังตังหลาย ฉะนั้นก็ นี่ก็สำคัญ ฉะนั้นก็เวลาเฮาเข้าห้องน้ำห้องสุขาก็เอาน้ำลาดตรงแข้งตรงขาตรงมืออย่างก่อนนะ หื้อมันร่างก๋ายเฮาปรับเรียบร้อยแล้วก็ก้อยอาบทีละน้อยละน้อย ฉะนั้นก็เจ๊านี้ขอบคุณอนุโมทนานะครับ สหายธรรมหลวงปู่เขียวนะ คุณโยมสุรินทร์ สหรัฐ คุณครูยา กศน. นะ ตี้ได้ส่งข้อความมาตางอินบ็อกซ์เป๋นก๋ำลังใจ๋ แล้วก็หลายท่านหลายคนก็บอกอาคารห้าจั๊นเป๋นจาใดพ่องจ๋ารย์พระครูนะ แคล้วคลาดปลอดภัย บรรดาท่านผู้ฟังตังหลายนะ ฉะนั้นก็ขอบคุณอนุโมทนากับทุกๆ ท่านนะ ฉะนั้นก็สำหรับในเจ๊าวันนี้ก็เวลาหมด หมดเวลา มาแลงพบกั๋นใหม่ เวลา 2 ทุ่มเถิง 3 ทุ่ม ในรายการเห็นธรรมเห็นเรา เห็นเราเห็นธรรม ฉะนั้นก่อนในเจ๊านี้ก็ขอยุติก๋านออกอากาศแต่เพียงเท่านี้ ขอกล่าวกำว่าธรรมะรับอรุณสวัสดี